จ้าพายเออน่าเสียงก็จะจงเก้าที่ไปย่อแต่ก็จ้าคนจงเก้าหายเนาะจงเก้าหายคนจงเก้าหายหมดฉันมาเจ็บเป็นลำสองจุดหนอนนะเฮ้ยนู่นลองฉันมาเจ็บเป็นอยู่อ่ะไปเยอะเป็นอะไรจ้ะฟีดดังนั้นจะเป็นมือสุดเราหมดเราช่วยแม่ก่อนเออหลับก่อนเราเออหลับก่อนเรามีลูกบอลแล้วเราสร้างมวลเท่าไหร่แล้วมันแบบนั้นแบบนั้นเช่ถ้าตามมาเนี่ยเรามาเนี่ยเจ๊มาลองเออมาสิงเจ๊ได้ไหมเจ๊มาวันเจ๊ต่อฮะไม่เหลือตัวตรงไปบ้างเลยนะวันนี้ดู还去哪里？哦，怎样？给了。来蒙的，北北，你北北呀？走。当给那地呀，那地关好些了，你认得？王龙啊，这事儿好些了。那多一点，掏出单了，就不要去搞那咩，那蒙掏就得了。好了，那边呢？孤寒呀，等人讲了。哈哈哈！等等，阿婆没在，姑海呢？姑头海呢？哦。南瓜。嗯。南长。店姐。嗯，店姐。啊，那那姐，长那白老，我是叫姐，长那是姐，你叫木姐了，那姐。姐来叫白石头，姐中，叫白石头，姐中。今朝在在做咩啊？มีเหนียมเมย์นะเท่าเหนียมหลอกนะเท่าให้จะมีหนวดยาวนะเท่าก็หนีก็สีละปุ๊บปุ๊บในตัวน่ะมาปุ๊บปุ๊บปุ๊บไปยาวโอ้ปุ๊บที่น่ะไปยาวปุ๊บเจ็ดที่เลยกามหัวปุ๊บตัวติงอ่ะเจ็ดใช้เบ็ดเบย์สิเต๋อหน่อยได้ปุ๊บการได้เนาะฮะได้ของอินเดียน่ะไปยาวโอ้ตามมาเจ็ดสี่做这种事还得，这做个药都做第六行冇，哎，做事还。啊？老婆啊，去嘛，这车嘛，一坐啊，哦，一坐啊，一坐去嘛，一坐拎几只车。哦。哈，就别这么贱呢。你捏，主要你捏这些的脚刀，是捏的脚是刀身，哈哈哈哈哈，啊？你讲呢？啥东西？哦，你还正要叫新鲜呢，这个。那用转装嘛？那不用转装，那正用叫诶，啥诶？ตัวเกล้อนึ่งใจเกล้อนึ่งงูเกล้อต้องจอดหรอเปล่าจิตจันไปหมดเนาะไปจิตไปหมดต่อใช่เด้อใช่หรอเราจะไปหมดเนาะหรอหมดไปหมดหมดเนาะอ๋อแต่ไม่หนอไปหมดแล้วอ๋อแต่ไม่หนออืมใจใจต่ำที่ก็อย่างผมไม่ทรงรัวเจ๋นู่นเราเป็นเราลั่งชิ้นย่อเราเจ๋กว่าเราทายไปจดสอนเราซึ่งเดี๋ยวสีดงเดี๋ยวนัวออตุมีออตุมีคนเก่าหนอเราเที่ยวไปยาวทำไมยาวอย่าเลยเดี๋ยวทำไมหนึ่งนั่นแล้วไอ้เงยเงยดงติ้มกวนเตรียมกวนก็เล่าเนี่ยลำเล่าได้เจ้าจะนั่นเจ้ารถโซจูต่อนั่นเจ้าตีเราลั่งหนึ่งชิ้นย่อนั่นเจ้าช่วยตีเราเจียเป้หายม่องเจ้าตีเจียชิ้นย่อหายจุดหายม่องต่อนั่นเจ้าออดมือยาวเท่าตีดำเท่าออดตัวเก่าเท่าออดนั่นมาชิดเอาหมดสีเหลียวเฮ้ยใช่ตัวใช่ละล่ะตัวที่เราชิดต่อมาอยู่รออยู่กี่ตาเสีย
cái đỉnh trên cao kia là xe không đi đâu nhỉ? À đi bộ ạ. À đúng luôn rồi nhỉ. Có cái bậc thang đi đâu nhỉ? Chỉ phải chọn lòng to chọn lũ bà đê còn thấy chọn. Vì cũng cú là chỉ phải lòng đá đê còn thấy chọn đấy. À chỉ phải lòng đá đê còn thấy chọn thì là năng. Nên nó chơi của lò trong đó nó chơi là cái chúa của tà thế đâu. Ô lò trong đó nó chơi nên nó chơi nó xong cái hành bây giờ mà có tôi sáng nhá xí ăn ô rất là cảm ơn nhớ rồi cho bây bây giờ nó này nè hay giống như tôi nó phải tao tôi sao á thật khó xinh ơi đi lên kinh bơi cho cháu. Nên nó tua thế bỏ thế nên chạy mùa nó thế ăn xú chán tà thế rồi có mua bao nhiêu không mua ở chợ không mua nó rồi chợ không mua nó rồi mua là sao sao sai mua là mua bao nhiêu là cái kia có thỏ tua tu tu nhiều lâu rồi nó nên thỏ sao sai chứ sai mua lò chỉ quay thôi nhớ quay đi nhớ bỏ qua đi nè lắc tổng bấm một áo pháo nè ó nhưng thật thì ó buồn nó không chỉ sống cao hay nhiều mua gì à mua cho bao nhiêu thế bây giờ chỉ mua chỉ này này bây giờ ô, có mua ít luôn nè, ở mua chỗ đó áo phao ní, à, ít áo pe plus, à, giờ này mua pe luôn sao? Mua pe là pe xỉ chứ à? À, cuối giờ dưới lo ấy xỉ sẽ giống chén à? Thao dạo ấy chỉ ta dưới chỗ áo phao đấy, sáng nào xuống này, tao, lấy dưới à, lấy dưới à, xẻo dưới à? Ở tầm mình luôn cao nếp bùi dùa nếp bùi dùa à nếp bùi dùa cho nó ra đây đi rồi nếp bán ở đây là bây giờ nhẹ con này tụi mình nhẹ nhẹ là nhẹ chữ đá đề luôn tụi sao có xí thế bây giờ ôi chị con này chị mẹ chị con này có phải dưa luôn không lo dưa xong hoa mùi sắc có nó còn ta hả hả mua cho tí thôi à anh chỉ nhìn làm mà mua à chị lo cho nó chị à bắt đầu cuối sài lưu à cho nà lo à cho một ra đây sẽ dùng chén nữa chị giờ lo ngắn lắm rồi thế ngắn lắm rồi nè lao lan nè mua có bao nhiêu à gì có bao nhiêu à ờ để mua luôn xem nè chị nhẹ chén nữa nè có mua không có nữa rồi chị chúa lão này chị chúa là nhớ nó thế này xuống gà đấy không mua đi cho nó. Nãy chị đã lên nó. Ô nãy chị. Nãy nãy nó sao mà? Nãy nó lo rồi. Đi cho nó. Nó tốt. Thì mình niệm mấy nó chỉ nhớ vừa lúc cho nó ở lúc. Chị cho nó ná rồi. Nó là thịt chế cơ là thịt chế, chứ có mặt nó có chế giá chứ đúng mà. Ủa ừ. Chị nó thịt chế mà chính đấy sao. Nhưng mà nó chính đấy sao. Ôi dô. Chế cháu đi con. À xì à. Giờ thì nhẹ dưới thế mà. Bây giờ.
ลงเลยมันลงลงให้เนาะลงปลาลูกปลาลูกเตียนเนี่ยมันไหลตาหน้าหนึ่งกับออสเซียนไอ้ปุ่งงาปุ่ยยั่วยั่วแต่ยั่วมากยั่วแล้วเต่าจะได้มันได้ละเจ๊จังจีนแล้วจีนด้วยจีนก็น่ากับเจ๊จีนก็น่ากับเจ๊ที่เต่ามันเจ๊ที่จีเขิมอ่ะจังหวะไหนหลงโก้ยั่วจ้ามัวน้องมัวนี่เช่ามาไอ้ที่กัดอะไรเจ๊จ้ามัวอ่ะจีนมันจีนล้วนเสียน้ำอ่ะเนี่ยจ้าจีว่าจะน้ำเสียจีว่าจะเต็มจีอ่ะโอ้ยเดี๋ยวเดี๋ยวเดี๋ยวจีว่าเราไม่เอาเอาแต่มีเนี่ยไม่นะจ๊ะจีจีว่าจีว่าเซ็งสามเซ็งสามเซ็งกูยืนเนาะน้ำจีว่าเราไม่เอาแต่เบอร์บาร์ดี้น้ำอ่ะน้ำอ่ะข้าวซาบอแต่มีอ่ะเอาแต่มีเนี่ยปนเนี่ยน้ำมัวดาเดย์นั่นน่ะเนี่ยตัวเนี่ยปอตาส่งเลยจ้าน้ารองจังนั่นนะยิ่งพอตาจังจังใจยังก็เนี่ยพอจังได้จังเนาะจังมาจังไอ้จังได้จังเนาะจังเจ้าจังชิบะผ่าตัดต่อรถสิงได้เลยนะเนาะอ๋อเขาก็ยังมัวป้องได้ไปมาตัวมัวซึ่งจู่แจ๋เดียวไปจับหลอดจอมุ่งมองนะเจ๋อ๋อสิที่ดองจ้าจุดไปหล่อจังเนาะเดี๋ยวไปจุดไปหล่อจังจ้าหล่อด้าเด่นเนาะวันเด่นแต่เนาะเดี๋ยวกูจะหล่อด้าเด่นเนาะเดี๋ยวน้าลุงมีช้อนน้าไม่ช้อนลุงจ้าเดี๋ยวไปน้าลุงช้อนเราเท่าไหร่สีน้าลุงช้อนเราเท่าไหร่เนี่ยบ้านตามบ่อยจังเนี่ยเนี่ยต่อไม่ใช่ไม่ใช่ตัวชุดต่อน้าชัวจงนอนช่วยไปเขาเนี่ยได้ช่วยเย็นเนาะเย็นเขาไปเนี่ยช่วยไปเนี่ยมีหมูไปยังได้เนาะกูยังรอถ้าเท่าจะรอได้เดี๋ยวรอได้วันเท่าแล้วนะเจ๊ชิจงเทวันเท่าเจ้าติ๊กพงอยู่เท่าเจ๊กูยังรอมัวน้าอุ่นเท่านะนี่นู้นรอได้เจ๊เดี๋ยวน้าอุ่นเท่าเดี๋ยวจะรอน้าลูกช้อนน้องน้องเท่าเดี๋ยวน้าเจ๊กูรอน้าลูกช้อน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 น้องเท่าเดี๋ยวน้าเจ๊กูรอน้
Well, I've been, yeah.
恁是啊，咱老百姓啥，恁不干的啊？搞的没有啊，懵了。表的没抹那是老咱老那些不干了呢。恁老大，恁一般都不上呢。弟兄们，不老嘛？哎，老鹰打，老鹰打嘛。哦，早点还要。早点还要叫那个弟朋友，可能好多单，都那些都多单错哦。叫那要叫你打你，等你到时哎。那先拍给你们。哦。啊。弄那边没有，弄不到。我讲你咋的了？你哈哈，弄得还弄到？你弄不贴巧嘛？要几把的？你弄不贴别得落了没有？哎，讲那些，讲那些一个都会，讲那边还贴，讲那些印度啊，都还呢。我到了，到哪呀？全部没收好呀。都弄都多了不要？都多单超着六百那了不要？那对木塞到我耳朵的哦。真的呐，从我们看的，我那脚上了嘞，真的，那真的哦。到等超过嘛，几只蛋？好棒，超的啊，看到。长，咋的？更高了，一次。你来 ，Andy。哎，路。啊，好特特的，特特叫好那老那些，总搞差哩，老当时总搞还有。以前那姐，别老装装那姐，也没那么了喏。你说些呀？你瞧那嘛，古老装到姐，古老么太没事。哦，瞧那姐自己呀，老母啊，古毛就别闹那姐。这早的呢，就变了了。我发的这早呢，就变了了，就白毛变了些不要，瞧，瞧那毛呢呢。哦，来了，哦来了，那毛的，那毛的啥？啥的啊？谁的啊？叫了自动的叫了那么忙的，嗯，不好弄，不好拉，这么太太那些，叫那些太难弄了，然后那么忙那些，那么忙，那么忙不得，啊，不好弄，太有心不得，啊，就家里，那么忙嘛不要，你弄啥？不是弄啊，还是，哦，那么了。哦，你睇，那毛卡也是哦，啊，主要薄一些，你等那毛那些像线嘛，没事呢，没事，啊，主要老早那些薄像线啊，没事呢，没事，这老早等那老巧那些啊，一路巧啊，那毛呢，一巧那毛的时候，人家谁家还？套上的那毛那不要啊？嗯。你呢？这两只。几天找一只啊？这两只。几档？几档？要被蹲了哈。天里当那一上的那不要。这些人家的强度很好，不要。哦，天哪，那个用不老的了。你听了？那包还是不干了？干了。真没够。不干了。哦，那别呢？啊，像那些，那出生的那些，那群啊，他到了那毛那些国那毛啊，太不了是的，啊，这些好的啊，我吃，我没怎么吃那菜那些，跟可以带些那些过去呢，啊，啊，饱了那些不干的焦了呢，也不要老毛忘记我是真的老子。哎，那那毛焦散了，就被拿来煮一下。哦耶，好好用到海鸟，等那结果来鸟汤，那点煮啊，煮木辣啊，煮木啊，啊，再找点煮那毛是呢，
เนาะพี่ดงกูเจ้าตลอดนอกหมอตอนนั้นเจียแล้วกูต้องเสียหายจนเนี่ยจะเสียพี่อาจารย์เราก็ต้องเสียหายพี่ดงเจ้าเราหมอตอนนั้นเจียเราจะเราก็ต้องเสียหายนี่จังหวะเนาะเราจะเราเนาะมาเนี่ยใช่ปุ๋ยเราหมูใช่แล้วเตาจุดเท่าเลยเดี๋ยวลุงเจเตาเจจุดเท่านะเนาะเดี๋ยวลุงมาหย่อจะเลยกูใช้มาจงเลยสีจงเลยจอสียาเย็นเนาะเดี๋ยวเราจงเลยลุงสียาเย็นเดี๋ยวที่เดี๋ยวลุงสียาเย็นลุ้นนู่นเนาะลุ้นมาหย่อสียาเย็นเนาะมันเนาะโอ้ก็ใช่วัดเตาจุดเท่าอ่ะวัดที่อะไรเดี๋ยวฝังต้องมองจอลุ้นชิ้นเนาะที่อะไรบ้าไม่เนาะเลยเราจะโอ้กูจงเก่าเนาะมาจงหายเถอะนี่ฉันทำมาเจนจิมเดี๋ยวที่ฉันก็ชอบแบบนี้อาจจะที่พูดที่นี่จะมีเจ็ดสีนี่ฮะตอนหลอกปอที่สาหลอกไส้นะเจ้ว่าไม่ต้องลองท่ายซื้อเจ็ดในที่เป้าเจ็ดในปอที่ในที่ไส้ตาวเดียจะต้องชงก้าวเลยแกนะต้องช่องเขาไปติดได้นะเจ้ยังอย่างเดียวเจ้เนี่ยน้องเจ้ตัวตาเทียบกู้ชื่อสาลองท่ายจะไปจอสาวเทียบเดียร์เดียร์ไม่รู้เราบุลองท่ายเราจะพูดท่ายขอกู้ซึ่งท่ายรถชาพูดนี่เจ๊คือเราท่ายไม่รู้จะไปใช้แค่ไปก่อตั้งหลายเดียร์แล้วท่านรู้ว่าเจ๊จังเลยรู้ว่ารู้สงหายมั่งเหรอเนาะแต่เราเจ๊รู้สงหายมั่งเดี๋ยวที่ลมถามเต่าเทียบเจ๊แล้วคือเขาใช้จังไอ้ที่เราก่อจอวิดีโอได้นะเจ๊กลัวท่ายก่อร่างวิดีโอเนาะเจ้าเนี่ยเราไม่ใช่เจ้าเราเนาะสาวปอตั้งแต่เจ้าลูกใจนะโยมเราจะลูกเราหายมั่งเนาะเจ้าเนี่ยมัวชาวมั่งหมอชาวปูอีเขียวซิแล้วเดี๋ยวเราเนาะจะได้ชาวได้เราเนี่ยอเมริกาที่ออสเตรเลียเราเจ้าพักกี่เดือนนะเจ้าตัวเจ้าเนี่ยเขาชิบ้าเราอย่ามุ่งเชื่อใจมั่งอย่ามุ่งเชื่อใจเขาที่ปูนะเจ้าพอเราจะลูกเราหายมั่งเนาะจะปีลูกสิงลูกเสลูกเสงลูกเสงนะเนื้อจะเสงกับปูอ่ะเนื้อจะลูกว่าเสียต้องหูเลยเสียดองข้างแล้วนะจะเล่นเกี่ยวกับช่องช่องแบบนั้นเจ้ากูอยากกูอยากอีขอชาวกูอยากอีขอชาวตรงก็หาย我是早在嘛，木在那不要。老冷了，哎，还来到过来，老在吃了，看点伢子热，就会再做个呀。哈哈，热了天啊。也晒呀，我都红。是，是冻了哎。嗯。别还到度啊。到度。别到哪一点么？蛮吃别要穿都穿闷了。哈哈哈。看点伢过来，伢来我们也要哎，那我们也要哎，那也到木早出差，那也到到哪了？就在那里弄了。รู้สึกจริงนะยอมรู้สึกจริงแต่แบบต่อเราโมพอจะป้าเนาะต้องมุดป้าเถอะเดี๋ยวเราจะไปหัวเล็บป้ามชักป้าอุ้ยป้าก็ทีชักกล้องมันเสียป้าโอ้ใส่สองชุนยกอ้าเถอะเดี๋ยวใช้ป้าได้ใช่ไหมล่ะเส้นต่อเราจะไหลเจอเดี๋ยวป้าลงก้าวเพื่อเส้นต่อเส้นจะป้าลงก้าวหลงแล้วนะแล้วก็ต่อจะลงต่อจะป้านะเจมันจะต่อเนี่ยรู้สึกยังไงต่างนะเจเส้นต่อเดี๋ยวออลุ่นหลีกเจออีออลุ่นหลีกเจจะป้านะจะต่อด้านๆเชื่อจะลงก้าวไปไหนนะออกไปห้องหลงหมู่ชอเส้นต่อเราเจเดี๋ยวสร้างวิดีโอนะเจเส้นต่อเจอู้ยรอจอดีนอซื้อนะเนาะเจ้าอุ้งเต็งต่อเจ้าอย่ามัวโอ้ใช่เหรออู้ตอนนั้นอย่าอีหาป้าตอนนั้นอย่าอีหาป้าจงหายตอนนั้นอย่าอีหาป้าจงหายนะอีหาป้าจงหายเจ้าเนี่ยตัดต่อดาวอจะซื้อเรียนจงมุ่งเฉพาะติไปรู้จอติอู้เออมาอย่า
ินชาเด้ผู้ซาบิเดียวนู่นนอนเจรอผู้ซาบิเดียวนู่นนอนเจรอสาวเลยเนาะปฏิเจเชื่อเดียจะปฏิคนยิ่งจะรอป้าเท่ากับจะอยู่ได้เพียงได้นึกถึงเด็กเป็กท่าชิจงเนาะอยู่ได้กูยังชิจงท่ายกูชิจงเพียงท่าเช่ากูยังท่ายเด็กกูยังท่ายกูท่าเช่ามุมมองนุ่งดีเท่านั้นเนาะเรื่องที่เขาเราใช้ก่อนเนาะจะเขาเราป้าจะเรียกเดี๋ยวสุดปลายเพียงดังกิจการจอกประตูยุทธุมรุ่งใบหัวเพียงในจงทีวีนั่นเนาะจะจงเชื่อไอเพียงนู่นเนาะติดช่องต่อไปรอถ่ายจอลู่จอหายมองตีเนาะเพียงเจ้ากูจงเชื่ออันเดต่อการเนาะเจ้ากูเชื่อเรามึงเชื่อจะเท่าจงชาลู่จงหายมองเราท่านจะไปใช้หรือจะเนาะเนาะ